Haino hai Agartala GB Hospital o wrong treatment ni bagwi khoroksa sak hamya thwimani kasawi phaikha koksilsamung. Thwinaini mung Sujit Ghosh. Phiyaba wrong treatment ni koksilsamung tisamani yagulo mangkwthwi kasuwi narwkmani koksilsamung tisakha nukhungni bororok. Pha salo sak hamya wngmani bagwi Agartala GB sak hamnogo Sujit Ghosh mungwi khoroksa borokno tubujakmani. Phiyaba Agartala GB sak hamnogo admission narwkmani yagulo kaisa injection rwmani logi logino chokha bini langma. Thwinaini mung Sujit Ghosh. Patimungno twiwi Agartala GB sak hamnokni sak nainairokni sakao wrong treatment ni koksilsamung tisakha thwinai Sujit Ghosh ni nokni bororok. Patimungni yagulo buphano twma injection rwkha hwnwi sumungni yagulo kaisa phirokmung rwliya GB sak hamnokni sak nainairok. Phiyaba wrong treatment ni koksilsamung tisamani yagulo mangkwthwi kasuwi narwkha Agartala GB sak hamnokni sak nainairok. Abo hai kheno koksilsamung tisawi paithago police no koktwma rohorkha nukhungni bororok. Koktwma mankheno Agartala GB sak hamnogo thangwi sogwikha police. GB sak hamnogo sogwimani yagulo tongkhorno kwchang kwchang khlainani chaitokha police. আমার বাবারে আমি 7:30টার দিকে এখানে নিয়ে আইছি। নিয়ে আইছি, বাবুর একটু শ্বাসকষ্ট। তারপরে তারা ওষুধ একটা লিখে দিছে, আমি গেলাম, ওষুধ আনছি। ওষুধ আনছি পরে তারা ওষুধটা পুশ করছে। পুশ করার পরে তারপরে কইতেছে আরেকটা ওষুধ লাগবো, দিছে আমার আরেকটা প্রেসক্রিপশন। প্রেসক্রিপশন দিছে, আমি গেছি আনতে। আনছি, আইনা সেরা দাঁড়াইছি। আমার এসে দেখি বাবু নাই, তারা বাবুরে বুকের ভিতরে চাপতাছে, এটা করতাছে, এই করতাছে। আর কইল বাবু বলে নাই, নাই, আমি ঠিক আছে। তারপরে কইছি যে আমার কইলো ওষুধগুলি যে এখানে আসিল, ওষুধ প্রেসক্রিপশন কি ওষুধ দিছেন? একটা লোক আধা ঘন্টার মধ্যে সুস্থ মানুষ, শ্বাসকষ্ট জাস্ট একটু হইতাছে, আধা ঘন্টার ভিতরে কেমনে মারা যায় সে? নাকি আপনারা আইসিইউতে নিছেন, না কিছু করছেন? কিছুই করছেন না, শুধু একটা বেডের ভিতরে একটা ইঞ্জেকশন দিছেন, সে মারা গেছে। তাহলে কি ইঞ্জেকশন দিছেন আমারে দেখান, আপনার প্রেসক্রিপশনটা কই? তাইনে কয় কে জানি ছিঁড়া ফালাই দিছে, আর ওইখানে যা ওষুধ আছিল, ওষুধ টষুধ সব নাই, পুরা সিট খালি কইরা সেটা তারা পুরা। তখন আমি কইছি, "আরে ম্যাডাম, এমন তো করলে হয় না।" তখন তাইনে কইতাছে, "না, এমন হইব, আপনি কেস করেন, আমি রুগীরে পোস্টমর্টম করুম, এই করুম।" আরে পোস্টমর্টম? আপনি কেসে যান। কেসে যান, পোস্টমর্টম, পোস্টমর্টমের কি হয়েছে এখানে? কেসের কি হয়েছে? আমি চাইছি আমার বাবারে কি ওষুধ দিছে, এটা শুধু কন। এটাও তারা লিখে দিব। তারা নতুন করে লিখে দিব কি ওষুধ দিছে। আমি আগে যদি এক্স দিয়া থাকি, এখন সে লিখবো না, ওয়াই দিছি আমি। গরম দেখার ক্ষমা চাইতে বলেন। তখন ক্ষমা চাইতে হইব তার কাছে। তখন ক্ষমা চাইতে হবে এই কথাটা কে ক্ষমা কইছে? ম্যাডামে কইতাছে। ডাক্তার? হ্যাঁ, ডাক্তার, যে আমরা হাত জোর করে ক্ষমা চাইছি হইতো না, ওনাকে লিখিত দিয়ে ক্ষমা করতে হইব। এখন আপনারা ডেড বডি দিছে না এখন? না, এখন আমরা ডেড বডি দেয় না। কি কইতেছে তারা? তারা ক্ষমা চাইতে হইব, এখানে যারা আছে সবাই মিল্লা গিয়ে তাদের কাছে লিখিতভাবে ক্ষমা চাইতে হইব। কি ক্ষমা চাইতাম আমরা? মানে, আমি ক্ষমা চাইতে পারি, আমি জিবি হসপিটালে আনছি, আমার বাবা মারা গেছে, এর জন্য আমি হাত জোর করে ক্ষমা চাইতেছি। এটাই আমি করতে বাবার নাম কি? সুজিত ঘোষ। বাড়ি কোথায় আপনার? আমরা ধলেশ্বর। ধলেশ্বর। আপনার নাম? মিঠুন ঘোষ। এখন অবধি আপনারা ডেড বডি দিচ্ছেন? না, এখন অবধি দিচ্ছে না। পুলিশ প্রশাসনরা জানাইছেন এই বিষয়টা? পুলিশ আইছে এখানে, তারা কথা কইতেছে, জানি না কি কথা কইতেছে। তাইলে এখন সবাই, এখন আমরা 14 গোষ্ঠী যারা আছি, সবাই মিলে তাইলে লিখিত ক্ষমা চাইছি। এখন কেন আমি প্রেসক্রিপশন চাইছি এই ডাক্তারের কাছে? কেন আমি প্রেসক্রিপশন চাইছি? কি ওষুধ দিছে আমারে? কেন আমি চাইছি? এটা আমার সবচেয়ে বড় অপরাধ, এটাই আমার অপরাধ। Paithago police ni chaitongmung bai nukhungni bororokno Sujit Ghosh ni mangkwthwino yakarwi rohornani nangkha GB sakham nokni sak nainairok. Patimungno twiwi phasalo swrapsani bagwi uphla kaphla chakha Agartala GB sakham nokni tongkhor. Bureau Report, Chini Khorang.